매서운 찬바람이 조금씩 잦아들고 초겨울 추위가 차츰 풀리고 있습니다. 건조주의보가 내려진 동쪽 지역은 화재 사고에 주의가 필요한데요. 자세한 날씨 기상캐스터 연결해서 알아보겠습니다. 한가영 캐스터. 네, 이르게 찾아온 초겨울 추위의 힘이 조금씩 빠지고 있습니다. 날이 차츰 풀리면서 이곳 광화문 광장을 찾는 시민들도 점차 많아지는 모습인데요. 오늘 낮 기온은 어제보다 3도에서 5도 정도 높겠습니다. 이 시각 기온 서울은 6.7도, 강릉은 11.9도까지 올라 있습니다. 아침과는 달리 낮에는 평년 기온을 회복해 바람결이 부드러워졌습니다. 월요일인 내일도 추위는 쉬어가겠습니다. 모레 화요일부터 다시 찬바람이 불며 날이 급격히 추워지겠습니다. 오늘 하늘은 점차 흐려지겠습니다. 밤 한때 충청 지역에는 빗방울이 떨어지거나 눈발 날리는 곳이 있겠습니다. 강원 영동과 영남 동해안으로 건조주의보가 발효 중인데요. 바람도 강해 작은 불씨도 큰 화재로 번질 가능성이 있겠습니다. 불 조심하셔야겠습니다. 내일 월요일에는 전국 대부분 지역에 5mm 안팎의 비가 오겠습니다. 새벽에 중부지방을 시작으로 비구름이 차츰 확대하겠고요. 내일 밤이면 비는 대부분 그치겠습니다. 기온이 낮은 강원 산지는 1cm 안팎의 눈이 예상됩니다. 모레 화요일에는 낮까지 호남과 제주에 비나 눈이 찾아오겠습니다. 지금까지 날씨 전해드렸습니다.